유리아 사랑하는 유리아 사랑하는 유리아 사랑하는 유리아 여름축제에요? 썸머스페셜 앨범을 맞을수록 우쥐도 한껏 청량해지... 뭐... 청량했지? 그런거는 진짜 웃겼어 너가 안 넘어오네 너가 안 넘어오는구나 미안해 미안해 무슨 노래야 가방 메고 기다리잖아 저만 어차피 야 잘봤다 야 이거 잘봤다 제가 어제 혼자 할게 내가 너야 내가 너야 내가 너냐 내가 너냐 뭐야 뭐야 궁금하다 왜 오자고 했어 그게 그냥 소리내서 웃어요 언니 지금 이거 엄마한테 감사 인생 여름이가 아니요 머리 잡았어 언니 머리채 컴버타임 이리와 여름이 한 사람 여름이 한 사람 진짜 바보같은 가위바위보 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 아니 그게 아니야 한 년 동안 제일 기억나는 저 우정이에요 여름이 그런거 가위바위보 가위바위보 왜 생각나 봐요 저는 오늘 보나 언니가 너무너무 좋아요 갑자기 1 1 1도 없어 동 동 1도 표절 표절 해피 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 다영이 다영이는 그냥 다영인데 멍다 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 아니 아니 애교가 오는 때가 아 잠깐만요 얼마 사줄게 언니가 더 많이 울면 사줄게 언제 알았지 언제 알았지 진짜 알았지